నమస్కారం. యోగముద్ర ఛానల్ ప్రేక్షకులకి స్వాగతం. నా పేరు ధరణి ప్రకాశ్రావు. ఈ ఎపిసోడ్లో మనం ఆదిత్య ముద్ర కోసం తెలుసుకుందాం. ఇది చేతులతో చేసే ముద్ర, అందుకే దీన్ని హస్తముద్ర అంటారు. ఆదిత్య ముద్ర 10 నిమిషాలు వేస్తే చాలు. ఈ ముద్ర వేయడం వలన ముందుగా లాభాలు తెలుసుకొని ఎలా వేయాలో తెలుసుకుందాం. ఆదిత్యుడు అంటే సూర్యుడు. సూర్యుడు వలన శక్తి ఎలా పెరుగుతుందో ఈ ముద్ర వేస్తే కూడా అదేవిధంగా శరీరంలో శక్తి పెరుగుతుంది, శరీరం యాక్టివ్గా ఉంటుంది కూడా. అందుకు ఇక్కడ శరీరానికి శక్తి పెరగాలంటే, ఎనర్జీ పెరగాలంటే తత్వాల్లో ఏది పృథ్వీ తత్వం పనిచేస్తుంది. అందుకు పృథ్వీ చేతుల్లో ఏ వేలు పృథ్వీ వేలు, ఉంగరపు వేలు పృథ్వీ వేలు తిన్నగా ఉంచాలి. అన్ని వేళ్ళు కలిపి ఉంచాలి. అన్ని తత్వాలు సమానంగా పెరిగి ఉంటాయి. అందులో పృథ్వీ తత్వం ఉన్నది మా ఉంగరపు వేలు కనుక దీనికి బొటన వేలు అగ్నితత్వం తోడవుతుంది. ఇక్కడ కింది భాగంలో టచ్ చేయాలి. ఈ విధంగా 2 చేతులు టచ్ చేసి ఉంచితే ఇది ఆదిత్య ముద్ర. ఈ విధంగా కూర్చుంటే ఎనర్జీ పెరుగుతుంది. శరీరం నుంచి ఎనర్జీ ఎప్పుడైతే పెరుగుతుందో సూర్యవల్దాలన చూడండి, ఎండాకాలంలో ఎంత యాక్టివ్గా ఉంటాం, చలికాలంలో మత్తుగా డల్లుగా పని చేయకుండా బద్ధకంగా ఉంటాం. అదేవిధంగా ఇక్కడ దీనికి అందుకే పేరు పెట్టారు ఆదిత్య ముద్ర. ఈ విధంగా పెట్టడం వలన ఆ మత్తు కానీ ఆ డల్నెస్ తగ్గి ఉండి వచ్చే ఆవలితలు కానీ ఉండి వచ్చే తుమ్ములు కానీ చాలా బాగా నిద్రమత్తును కానీ పోగొట్టే ముద్ర ఇది ఆదిత్య ముద్ర. ఎప్పుడన్నా మంచి ప్రోగ్రామ్స్ వినాలనుకున్నప్పుడు వినాలనిపిస్తుంది, కూర్చుంటాం. ఈ లోపల ఆవలింతలు వస్తూ ఉంటే నిద్ర వస్తుంటుంది, కానీ అక్కడ నిద్రను తట్టుకోలేకపోతాం. అప్పుడు ఈ ఆదిత్య ముద్రలో కూర్చొని వినండి ప్రోగ్రామ్స్, అసలు నిద్ర రానివ్వదు. అదేవిధంగా ఉండి వచ్చి తుమ్ములు కూడా తగ్గించడానికి ఆదిత్య ముద్ర చాలా బాగా పనిచేస్తుంది. ఎందుకు పనిచేస్తుంది మరొకసారి తెలుసుకోండి. మధ్య వేలు, ఉంగరపు వేలు పృథ్వీతత్వం కనుక ఇది తిన్నగా ఉంటాయి. అన్ని వేలు తిన్నగా ఉన్నాయి. ఇక్కడ ఈ వేలుకే బటన్ వేలు టచ్ చేసి ఉంటుంది మొదల భాగంలో, కింద భాగంలో. ఎప్పుడైతే 2 చేతులు ఈ విధంగా పెట్టి అరచేతులు పైకి పెట్టి మోకాళ్ళ మీద ఉంచుతామో పృథ్వీతత్వం పెరుగుతుంది, అగ్నితత్వం దానికి తోడవుతుంది కనుక శరీరంలోని ఆ బద్ధకాన్ని నెమ్మదిగా దూరం చేసే శక్తి ఉంది. ఇది ఆదిత్య ముద్ర. ఇటువంటి సమస్యలను వాళ్ళు సాధన చేస్తారని సంకల్పం చేసుకుంటూ ముగిస్తున్నాను.